ฮักแพงสุดปัง ถึงว่านั่งอยู่บ้านงานบ่มี แต่ว่าก็ยังมีเงินมาลัยจากพ่อๆ แม่ๆ เอฟซีหลักหมื่น กราบทักทายสบายดีเอฟซีทุกๆ ท่านเนาะ เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารย้ายออกมาจากน้องอาอายทั้งเสียงวิหก มาพบมาพ้อกันกับเจบ่าวลาว และกะน้องฮักแพงจากสาวน้อยลำเพลินโชว์เนาะ ทักทายสบายดีเอฟซีของลำเพลินโชว์ เอฟซีสาวน้อย แล้วก็เอฟซีน้องฮักแพงเนาะ ก็หวังว่ายังบ่ลืมกันเทื่อ สลับสับเปลี่ยนกันฟังหลายคลิปหลายมุมของหลายศิลปินท่านผู้ชมเนาะ ปัจจุบันนี้ทั้งฟากฝั่งของสาวน้อยเพชรบ้านแพง และก็สาวน้อยลำเพลินโชว์ พากันกำลังผลักดันหนังคายอ้อเนาะ พากันแชร์ระเนระนาด ปล่อยออกมา 4 ชั่วโมงยอดทะลุ 1 ล้านวิวของทีเซอร์ไปแล้วท่านผู้ชมเนาะ เป็นกระแสที่โด่งดังและฮือฮา และหนังเรื่องนี้จะเอามาฉายอยู่สองประเทศ นั่นก็คือไทยและกะลาวเนาะท่านผู้ชมเนาะ เป็นประเทศที่ใช้ภาษาสำเนียงเสียงเว้าอันเดียวกัน เกือบว่าเป๊ะๆ เนาะ 90 เปอร์เซ็นต์นี่คล้ายกันแล้วก็คือกัน เพราะฉะนั้นแล้วเป้าหมายหลักของผู้จัดผู้สร้างก็มุ่งเป้าหมายมาใส่สองประเทศนี้ ก็หวังว่ายอดชมมื้อที่ฉายแท้ก็จะทะลุทะลวงดังที่อุ๋งอิ๋งและก็กับพ่อเพิ่นตั้งเอาไว้ก็แล้วกันเนาะ เอ้า อย่างน้อยก็มันเป็นศิลปินในวงเดียวกัน เฮาเอ่ยถึงขนาดนี้ก็บ่เป็นหยัง เพราะว่าหนึ่งในนั้นก็น้องฮักแพงก็เป็นตัวแสดงอยู่ในหั้นเช่นเดียวกัน เพราะฉะนั้นแล้วมันเป็นการชุกยู้และก็ผลักดันศิลปินที่เฮาสนับสนุนไปในโตในการที่เฮาเอ่ยเว้าเนาะ มาสู่หัวข้อหลักของพวกเฮา พวกเจ้ามาสังเกตเบิ่งบ่ ตั้งแต่ดราม่าจบลงไป ตั้งแต่ก้าวเข้ามาในปีนี้ ท่านผู้ชม คือน้องฮักแพงนี่นะ น้องบ่จำเป็นต้องจะมีงานทุกมื้อก็ได้ แต่ว่าน้องมีรายรับทุกมื้อ มันเกิดขึ้นหยัง เกิดขึ้นกับความสามารถของน้อง น้องเป็นคนที่บ่มีพรสวรรค์ แต่ว่าน้องมีพรแสวง ตามที่ข้อยเบิ่งเด้ พรแสวงนี่เฮาแสวงหา พรสวรรค์นี่เฮามีมาตั้งแต่ตอนกำเนิด น้องฮักแพงได้ทุกมื้อนี้นี่นะ นั่นคือพรแสวง ถ้าน้องบ่ดูแลตนเอง บ่ปรับปรุงแก้ไข บ่เฮียนฮู้ด้วยตนเอง บ่มีไผที่จะมากล้าสอนน้องใด ไผกล้าสอนน้อง คนนั้นเกือบส่ำหมาหัวเน่า จะถูกอีกฟากฝั่งหนึ่งโจมตีใส่ โจมตีใส่ จนบ่มีไผกล้ามาเว้ามาพูดมาคุยกับน้องเลย บ่มีไผกล้ามาถ่ายคลิปเลยสมัยนั้น น้องก็เลย การที่เขาเฮ็ดแบบนี้ มันบ่แม่นแนวนั้นได๋ บ่แม่นว่าเขาซังน้องฮักแพง เขาก็บ่ได้ซังน้องฮักแพงดอก แต่ว่าเขามาอยู่มอบ่ได้ มาอยู่ยามใดรถทัวร์ไปลงจอดหน้าบ้านเขา แต่ว่ามันเป็นแนวนี้ จากวิกฤตกลายเป็นโอกาส เฮ็ดให้น้องฮักแพงเอาละวะ บ่มีสูกูก็อยู่ได้ละวะ ก็เลยว่าเฮ็ดให้น้องฮักแพงแข็งแกร่ง มีความสามารถแล้วก็มีความแข็งแกร่ง ฝึกฝนหล่อหลอม ยืนด้วยแข้งด้วยขาตนเอง ต่อนี้ไปเว้าตามซื่อว่าบ่มีวงนี้ น้องฮักแพงไปยืนวงอื่นก็ได้ และข้อยเชื่อว่าจะมีเอฟซีแฟนคลับยกย้ายซ้ายสวยติดตามศิลปินไปแน่นอน ข้อยเว้าแนวนี้บ่หมายความว่าจะให้น้องฮักแพงโตนฮ้านบ่ อันนี้ข้อยเว้าในความเป็นจริง คือข้อยเห็นแล้วว่าน้องฮักแพงสามารถยืนด้วยลำแข้งลำขาตนเอง โดยที่บ่เพิ่งพาอาศัย คนอื่นให้แต่เวทีเป็นบ่อนที่ยืน เนาะ ส่วนที่น้องฮักแพงได้ทุกมื้อนี้ตามที่ข้อยสังเกตเบิ่ง คือน้องยืนด้วยแข้งด้วยขาตนเอง เพราะว่ามันบ่มีผู้ใดกล้าก้าวขาเข้ามาอุ้มชูช่วยหยูสนับสนุนน้องฮักแพงเต็มร้อย มันบ่มีผู้ใดกล้าเฮ็ดแบบนั้นนอกจากบ่าวตุ้ย คือบ่าวตุ้ยบ่ย้านดราม่า สนับสนุนเต็มที่ แนะนำเต็มที่ ปกป้องเต็มที่ คนอื่นนี่กะบ่มีผู้ใดกล้าเฮ็ดแบบนั้น กลัวดราม่า แต่ว่าในที่สุดจากสิ่งที่เลวร้ายกลับกลายมาเป็นดี เฮ็ดให้จิตใจของน้องฮักแพงเข้มแข็ง และเฮ็ดให้น้องฮักแพงโด่งดัง และก็มีเงินคำไหลมาเทมา มีมาลัยเกือบทุกมื้อ ทั้งๆ ที่มื้อนั้นบ่มีงาน เช่นมื้อวานนี้ เดี๋ยวจะไปอ่านเบิ่ง 10 ชั่วโมงผ่านไป มื้อวานนี้น้องฮักแพงไลฟ์สด แต่ว่าบ่ได้ไลฟ์สดเต็มหมู่คณะของแบรนด์น้องฮักแพง ของมดคันไฟบ่มี เห็นไลฟ์สดก็คือว่ามีคู่หนึ่งสองคนเท่านั้นเนาะ หนูขอขอบคุณมาลัยไลฟ์สด คืนนี้ 25,700 คะแนน ของพี่ๆ ของแก๊งมดคันไฟรวมกันแล้ว 9,450 คะแนน ของน้องฮักแพงคนเดียวฮับไปเนาะๆ 16,250 คะแนน แล้วก็บัดนี้ขอขอบคุณพ่อๆ แม่ๆ ทุกท่านที่ยังให้กำลังใจลูกสาวในวันหยุด เห็นบ่ล่ะ ขอบคุณที่ซัพพอร์ตหนูในทุกๆ เรื่องมาตลอดเด้อจ้า ขอบคุณพ่อมอสด้วยนะคะ ที่เป็นฝ่ายบัญชี จดยอดมาลัยให้ลูกสาวในทุกๆ วัน ขอบคุณผู้บริหารทุกๆ ท่านที่ให้โอกาส ให้ช่องทางทำมาหากิน โอ้ ตัวนี้นี่ละแม่น ช่องตัวนี้แม่นทางวงอนุญาตให้จัดตั้งเนาะ คันศิลปินนี่ คันวงบ่อนุญาตนี่จัดตั้งช่องบ่ได้เนาะท่านผู้ชมเนาะ น้องฮักแพงเห็นบ่ล่ะ เฮาเบิ่งด้วยผิวเผินอาจจะวงจะบ่เกี่ยวข้อง แต่ว่ามันมีความเกี่ยวข้อง เพราะฉะนั้นน้องฮักแพงบ่ลืมบุญลืมคุณ เอ่ยหาตลอดเนาะ ทำมาหากินกับหนูเด้อจ้า ว่าซั่น ขาดตกบกพร่องสิ่งใด ไม่ถูกใจ ไม่เหมาะสม ลูกขอกราบขออภัย โอ้โห ขอโทษมากๆ เลยนะคะ ขอบคุณทุกความห่วงใย ทุกกำลังใจจากพ่อๆ แม่ๆ FC ทุกท่าน ขอให้ได้กลับคืนไป 100 เท่า 1,000 เท่า ร่ำๆ รวยๆ ทุกคน มีสุขภาพร่างกายที่แข็งแรง อยู่สนับสนุน อยู่ข้างๆ ลูกแบบนี้ตลอดไปเด้อจ้า แฮชแท็กฮักแพง แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แล้วก็ติดตามมาด้วยรูปที่น่าฮักรูปนี้ โอ้ย ท่านผู้ชมเอ้ย มันเกินคาด เกินฝัน ข้อยเบิ่งไปเบิ่งมา ข้อยคือฝันไป จากฮักแพงปีกาย มาเป็นฮักแพงปีนี้ มันต่างกันจากหน้ามือเป็นหลังมือเลยเฮ้ย ต่างกัน บ่คิดบ่ฝันว่าน้องฮักแพงจะหลุดออกจากดราม่า หลุดออกจากโคลนจากตม หลุดออกจากปัญหาในวันนั้น มายืนเป็นฮักแพงในวันนี้ งานบ่มี เงินหลั่งไหลมาเทมา อยู่บ้านก็มีคนซื้อข้าวซื้อของไปมอบให้ พลิกจากหน้ามือเป็นหลังมือ ถ้าจิตใจนางบ่เข้มแข็ง คือนางบะเลเซเมาไปแล้ว คนคนนี้ ทุกสิ่งทุกอย่างมันเกิดขึ้นก็เพราะโตนางเอง บ่ได้เกิดขึ้นผู้อื่น ผู้อื่นเป็นเพียงแต่ผู้ให้คำปรึกษาและก็แนะนำ นางยืนด้วยแข้งด้วยขาของตนเอง ขอชมเชยเด้อ งานบ่มี แต่เงินมาลัยหลั่งไหลมาเทมา คนอื่นที่ดูหมิ่นดูถูกดูแคลน ควรจะเบิ่งและหันมาซัพพอร์ต และหันมาย่องยอคือเจบ่าวลาวนี่ เอาข้อยเป็นแบบอย่าง ที่ผ่านมาข้อยบ่มักน้องฮักแพง เพราะข้อยบ่มัก FC ฮักแพงบางคนเด้อ แม่นความจริงหรือบ่ FC ฮักแพงปัจจุบันนี้ถ้าเห็นคลิปนี้ มันมี FC บางคนเนาะ FC เป็น FC ปลอม ปลอมโตมาเป็น FC และยุยงปลุกปั่น เฮ็ดให้สองพรรคสองพวกทะเลาะวิวาทกัน แต่เขาบ่ได้ซังโต FC แท้เลยได้ เขาซังศิลปินนำ ปัจจุบันนี้ FC อวตาร FC ขุมนรก ออกหมดแล้ว เพราะฉะนั้นมันจึงเฮ็ดให้ข้อยเห็นโตจริงของมุมมองของน้องฮักแพง ข้อยจึงปรับเปลี่ยนโตมาสนับสนุนซัพพอร์ตหมดทุกคนโดยการเฮ็ดคลิปบ่ลำเอียง เอ้า คลิปนี้ขอฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า คลิปนี้ขอกล่าวคำว่าสบายดี